มายามบ้านก็บ่ได้อึดได้อยู่ได้กินค่ะ มาแต่เฮ็ดงาน เอาก็สิมาเลือกตั้งแหน่ เฮ็ดหน้าที่หลายอย่างแหน่เนาะค่ะเนาะ มื้อนี้ก็มีเมนูมานำเสนอค่ะ อาหารเช้าของเฮาก็ป่นปลาทูแห้งเนาะค่ะเนาะ แม่ก็ปลุกขึ้นมาว่า ลุก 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 สวยแล้วเด้อ มานึ่งข้าวนึ่งหยังไว้ จะตื่นสวยหลาย เพิ่นว่าซี้ล่ะ นึ่งข้าว คือว่าซื้อป่นปลาทูมา ซื้อปลาทูมา คือว่าสิมาป่น เพิ่นว่าซี้ล่ะ เจ้าของก็เลย เอ้า ลุกขึ้นมาเนาะ สวยแล้ว โอ้ย ว่าสิทันใส่บาตรก็บ่ทันเนาะ ก็จัดการนั่น ลอกหอมแดงกระเทียมออกแล้ว ลอกกาด ลอกกาบออกเนาะค่ะเนาะ มาเก็บบักพริกข้างฮั้วเฮานี่ล่ะค่ะนี่ บักพริกเฮาก็โยนถิ่มสะไป มันก็ขึ้น ได้กินเป็นปีนำเพิ่นเลยค่ะนี่ ลอกหอมแดงกระเทียมออกแล้วนี่ บักพริกก็เก็บมา ก็มาทำการคั่วเนาะค่ะนี่ นี่ก็สิได้เมนูป่นปลาทูแล้วค่ะนี่ อาหารเช้าเฮานะคะ อาหารเช้าแบบสวยๆ มาเด้อค่ะ มากินข้าวเช้านำกันค่ะนี่ เมนูเช้าเฮาก็ป่นปลาทูลักษณะ พุ้นน่ะ ผักหยังต่างหญ้าหลายอย่างค่ะ มาเด้อค่ะ มากินข้าวเที่ยงนำกันค่ะ เฮาก็สิมากินอยู่หน้าบ้านแม่เฮาเนาะค่ะเนาะ อันนี้หน้าบ้านขายของนี่ค่ะ ก็สิมีน้องเฮาแหน่ ร่วมวงแม่เฮาแหน่ พ่อแหน่ค่ะ นี่ ตัดภาพตอนเที่ยงมาก็สิมาทำการดังไฟค่ะ มื้อนี้ได้ปลา อันเขาเอามาฝาก ได้ปลาขาว ก็ทำการดังไฟไว้แล้วนี่ ดังไฟเฮ็ดไว้อ่อนๆ ไว้ปิ้งปลาขาวนะคะ ทำการยำบักหุ่งไว้พร้อม ปิ้งปลาไป ยำบักหุ่งไปพร้อม เฝ้าปิ้งปลาแล้วค่ะนี่ ยำบักหุ่งไป เฝ้าปิ้งปลาไปว่ามันพลิก 2-3 บาทนี่ มันก็สุกแล้วค่ะ บ่ได้ นี่ อาหารบ้านเฮา อีสานบ้านเฮาก็ปิ้งปลา ปลาธรรมชาติเด้อค่ะนี่ บ่ได้ปลาเลี้ยงเด้อค่ะนี่ แซ่บๆ ปลายามนี้มันมันเด้อค่ะนี่ นี่เฮาทำการนั้น ยำบักหุ่งแล้ว แล้วก็สิมาตำแล้วค่ะมื้อนี้ เฮาก็ตำกระเทียมพริกไทย บักเอิก บักกอก มะเขือเทศ มีหยังใส่ไปเบิดนี่ อาหารข้างฮั้วเฮานะคะนี่ ใส่ปลาแดกจากพุ้นล่ะค่ะ ฝั่งทางพุ้น มันอยากเป็นปลาแดกทางตวงๆ เนี่ย แซ่บๆ เด้อ ปลาแดกเขานี่ คราวนี้ก็มาปรุงน้ำปรุงน้ำปลาน้ำตาลแหน่เนาะ แต่เฮาสิกินทั้งรสเปรี้ยวหวานแล้วค่ะนี่ เฮาก็มาปรุงนี่ เอา ยั่วใส่ 2-3 บาท กลับมา 2-3 บาท บักหุ่งเฮาก็ไปแช่น้ำแข็งไว้ มันจั่งกรอบแล้วค่ะเนาะ นี่ เอาซิมเบิ่ง มันยังบ่นัวปานใด เนี่ย เฮาก็มาใส่ผงชูรสเนาะค่ะเนาะ จัดของการแล้ว แล้วก็สิมาใส่บ่าข้าวแล้วค่ะนี่ มาค่ะ วันนี้ตอนเที่ยงมากินข้าวนำกันได้ ปิ้งปลาขาวฮ้อนๆ ตำบักหุ่งค่ะ กินผู้เดียวแล้ว พ่อก็เอิ้นกินนำ บ่มีไผอยาก แต่เฮาก็หลายโมงแล้วเนาะ โอ้ย อยากจนมือสั่นเบิดเนาะนี่ ยังบ่คักปานใด ซิมตำบักหุ่งยังบ่คักปานใด ก็สิได้ไปเอาน้ำตาลมาใส่อีก เพราะว่าเฮากินอยากหวานๆ นะ ว่าเปรี้ยวหวานนี่ เฮาก็มาใส่น้ำตาลจักหน่อย เพราะว่าคนอื่นเขาบ่กินหวานนำเฮานี่ มีเฮากินหวานอยู่ผู้เดียวนี่ค่ะ ปิ้งปลานี่ นี่อยู่ในนี่